พี่น้อง กินข้าวเช้ากับป่นไข่ เห็นบ่คะ ป่นไข่กับข้าวเหนียว ปกติบ่ได้กินข้าวเช้ามาหลาย ไม่เคยกินข้าวเช้ามาหลายเดือนแล้วนะจ๊ะ มีแต่กินข้าวบ่ายกับข้าวหลังบ่ายนะ สิไปโรงเรียนนะคะ มาเด้อค่ะ กินข้าวกับป่นไข่นะคะ ป่นไข่ทำให้ดูแล้วในเมนู ในหมวดของเมนูไข่ทุกชนิดนะคะ นี่คือป่นไข่ กินท้องๆ กลับมาเฮากินมา บ่ค่อยหิว เพราะว่าบ่ได้กินข้าวเช้ามาหลายเดือนละ ช่วงนี้เป็นช่วงนอน บ่ตื่นเช้าพร้อมแม่ ไปโรงเรียนมื้อแรก มื้อแรกแหกหมาน ฝนตกอีกต่างหาก 12 องศา ฝนตกริน 12 องศา ฝนตกรินพร้อมนะคะ ลมพัดว่อยๆ ยังบ่รู้ว่าเขาเฮ็ดหยังจั่งใด ไปมื้อแรกนะคะ เดี๋ยวไปดูก่อน ไปเรียนอีหยังก็ยังบ่รู้นะคะ ยังไม่รู้อะไรเลย เดี๋ยวรู้พร้อมกันนี่แหละ ไปมื้อแรกก็คงเจอกลุ่ม พบครู รายงานตัว เอาตารางเรียน คิดว่านะ เดา บ่หิวก็กิน บ่รู้ว่ามันสิได้ไปโดนไปนานปานใด ถ้าเรียนอีหลีก็น่าจะเรียนประมาณจัก 3 โมงเช้า คิดว่านะ อันนี้บ่ทันได้เรียน เขาก็ให้เราไปตอน 4 โมงเช้า พอ เอาแค่พอรองท้อง อีกคำหนึ่งจ้ะ ไปแล้วจ้ะ มากินพ่อย คิดฮอดคิดถึง น่ารักใจใส่จ้า รักนะ จุ๊บๆ